জুম্মাবার শেষ অইয়া হাফতার পয়লা দিন ফজর অক্ত মগদিলিনী মরিয়ম আর অইন্য মরিয়মে হজরত ঈসার কয়বর দেখাত গেলা। অউ সময় আখতাউ বড় এক বইছাল অইলো, আর আসমান থাকি আল্লার এক ফিরিস্তা লামিয়া আইলা। আইয়া তাইন কয়বরর মুখর ফাত্তরটা হরাইয়া এর উফরে বইলা। তান সুরত আছিল খুব নুরানি, আর ফিন্নর কাফড় আছিল ধলা চকচকা। তানরে দেখিয়া ফারাদার অকলে ডরাইয়া কাঁফা ধরলা, আর তারা বেউশ অইয়া পড়ি রইলা। ফিরিস্তায় অউ বেটিন্তরে কইলা, "ডরাইও না গো, আমি জানি সলিবো লটকাইয়া যারে কাতল করা অইছে, তুমরা হউ ঈসারেউ তুকাইরায়। অইলে তাইন তো ইনো নাই, তাইন যেলা কইছলা, অলাউ জিন্দা অইয়া উঠি গেছইন। আও, তানরে যে জাগাত হুতাইয়া রাখা অইছিল, অখান আইয়া দেখো। আর তুমরা জলদি যাও, গিয়া তান সাহাবি অকলরে কও, তাইন মুর্দা থাকি জিন্দা অইয়া তারার আগে অইয়া গালিলো যাইরাগি। হনৌ তান লগে তারার দেখা অইবো। হুনো, আমি আগেউ তুমরারে ইখান জানাই দিলাম।" বেটিন্তে যুদিও ডরাইছলা, তেবউ তারা খুশির ছুটে তান সাহাবি অকলরে ই খবর জানানির লাগি দৌড়াইয়া রওয়ানা অইলা। অউ সময় আখতাউ হজরত ঈসা আইয়া এরারে সালাম দিলা। লগে লগে তারা তান সামনে আইয়া পাওত ধরিয়া কদমবুসি করলা। ঈসায় তারারে কইলা, "ডরাইও না গো, তুমরা গিয়া আমার ভাইয়াইনরে কও, তারা গালিলো যাইতাগি, হনো তারার লগে আমার দেখা অইবো।" ঈসার লগর বাতচিত শেষ করিয়া তারা যেবলা যাইরাগি, অউ সময় অউ ফারাদারর কয়জনে টাউনো গিয়া বড় ইমাম অকলরে ইতা হক্কলতা জানাইলা। তেউ বড় ইমাম আর মুরব্বি অকলে এখানো দলা অইয়া ফরামিশ করলা, অউ ফারাদার সিফাই অকলরে বউত টেকা দিবার লাগি। তারা সিফাই অকলরে কইলা, "তুমরা কইও, আমরা যেবলা ঘুমো আছলাম, অউ সময় শাগরিদ অকলে আইয়া তান লাশ চুরি করি নিছইনগি। ইখান যুদি দেশর ফরধান হাকিম সাবে হুনিলাইন, তে আমরা তানরে বুঝ দিমু, তান আত থাকি তুমরারে বাঁচাইমু।" তেউ ফারাদার অকলে অউ টেকা নিলা, আর তারারে যেলা হিকাইল অইছিল, অলা কইলা। অখন পর্যন্ত ই মিছা কথা ইহুদি সমাজো রটাইল আছে। ঈসায় তান সাহাবি অকলরে গালিলর যে ফাড়ো যাওয়ার কথা কইছলা, হউ 11 জন সাহাবি অউ ফাড়ো আইলা, আইয়া ঈসারে দেখিয়া তারা সইজদা করলা। এর মাঝে কয়জনর ভিতরে সন্দেহ আছিল। অউ সময় ঈসা তারার কান্দাত আইয়া কইলা, "বেহেস্ত আর দুনিয়ার হক্কল ক্ষমতা আমারে দেওয়া অইছে। এরলাগি তুমরা গিয়া তামাম জাতির মানষরে আমার উম্মত বানাও। বেহেস্তি বাবা আল্লা পাক, তান খাস মায়ার জন ইবনুল্লাহ, আর পাক রুহর নামে মানষরে তরিকার গুসল করাও। আমি তুমরারে যেতা হুকুম দিছি, অতা আমল করার লাগি তারারে তালিম দেও। মনো রাখিও, কিয়ামতর আগ পর্যন্ত সব সময় আমি তুমরার লগে লগে আছি। আমিন।"